గురక సమస్య వేధిస్తుందా? ఇంట్లోనే సింపుల్ చిట్కాలతో తగ్గించుకోండి. మనం నిద్రపోతున్న సమయంలో మన పక్కన వారు నిద్రలో గొరక పెడుతుంటే అది చాలా ఇబ్బందిని కలిగిస్తుంది. నిద్రించే సమయంలో నోరు, ముక్కు ద్వారా గాలి సులభంగా పోకపోవడంతో గురకకు కారణమవుతుంది. అయితే ఈ గురక సమస్యను ఇంట్లోనే సింపుల్ చిట్కాలతో పోగొట్టుకోవచ్చు. అవేంటో తెలుసుకుందాం. అర టీ స్పూన్ తేనె, అర టీ స్పూన్ ఆలివ్ ఆయిల్ కలిపి రాత్రి నిద్రపోయే ముందు తాగడం వల్ల గురక తగ్గుతుంది. ఒక గ్లాస్ నీటిలో 1 లేదా 2 పెప్పర్మెంట్ ఆయిల్ చుక్కలు వేసుకొని రాత్రి నిద్రపోయే ముందు నోట్లో వేసుకొని పుక్కలించాలి. కొద్దిగా పెప్పర్మెంట్ ఆయిల్ను చేతి వేళ్లకు రాసుకొని వాసన చూడాలి. అలా చేస్తే గురక తగ్గుతుంది. ఒక గ్లాస్ వేడి నీటిలో అర టీ స్పూన్ యాలకుల చూర్ణం కలిపి రాత్రి నిద్రపోయే ముందు తాగి పడుకుంటే గురక సమస్య తగ్గుతుంది. ముఖ్యంగా లావుగా ఉన్న వారిలో గురక సమస్య అధికం కనుక వారు బరువు తగ్గడానికి ప్రయత్నించాలి. నిద్రపోయేటప్పుడు పక్కకు తిరిగి పడుకోవడం అలవాటు చేసుకోవాలి.